హాయ్ ఫ్రెండ్స్, హలో ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? మేము ఢిల్లీ నుండి హైదరాబాద్కి వెళ్తున్నాం అన్నమాట. మేము హౌస్ కన్స్ట్రక్షన్ చేస్తున్నామని చెప్పాము కదా, స్లాబ్ వర్క్ ఉందన్నమాట, అందుకనే వెళ్తున్నాము. ఇది వచ్చేసి లైట్ షో అరేంజ్ చేశారు. లైట్ షో కమ్ ఎగ్జిబిషన్, దసరా స్పెషల్ అన్నమాట. ఫ్రెండ్స్, మా వీడియోస్ మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఫ్రెండ్స్, ఎయిర్పోర్ట్కి బయలుదేరాము. మా ఫ్లైట్ వచ్చేసి 9 o'clockకి, మేము 6 o'clockకే బయలుదేరామన్నమాట. ఇది వచ్చేసి ట్రాఫిక్ అండ్ వెహికల్స్ ఆఫ్ ఢిల్లీ రోడ్స్ మీద ఉన్న వెహికల్స్ అలాగా వీడియో తీసాను అనమాట. ఎయిర్పోర్ట్లో లైవ్ వీడియో చేశాను, డిస్క్రిప్షన్లో లింక్ ఇస్తాను చూడండి ఫ్రెండ్స్. అలాగే జైపూర్ వీడియోస్ నేను ఇంకా ఎడిట్ చేయలేదన్నమాట, టైం లేదు. కానీ జైపూర్ షార్ట్స్ తీసాను కదా, జైపూర్ సిటీలోని షార్ట్ వీడియోస్ లింక్స్ అన్నీ నేను డిస్క్రిప్షన్లో ఇస్తాను చూడండి ఫ్రెండ్స్. ఎయిర్పోర్ట్కి వెళ్ళే రూట్లో ఉన్న షాప్స్ అనమాట ఇవి. ఫ్రైడే నైట్ వచ్చేసి ఢిల్లీ ఫుల్ రష్గా ఉంటుంది. రోడ్స్ అండ్ షాప్స్ ఫుల్గా రష్గా ఉంటాయి అన్నమాట. ఇది వచ్చేసి షటిల్ బస్ అనమాట. ఎయిర్పోర్ట్కి రీచ్ అవ్వగానే షటిల్ బస్ కనిపించింది. ఇది వచ్చేసి ఎంట్రన్స్లో ఉన్నాము. టికెట్స్ అండ్ ఐడి కార్డ్స్ చూజ్ చేసి లోపలికి వెళ్ళిపోవాలి. ఎంట్రీ నెంబర్ 4 నుండి ఎంటర్ అయ్యామన్నమాట. లోపలికి ఎంటర్ అయిపోయాము ఎయిర్పోర్ట్ లోపల. తర్వాత మేము స్పైస్ జెట్ ఏరోప్లేన్లో వెళ్తున్నాం అనమాట. స్పైస్ జెట్ ఏరోప్లేన్ ఏరియా ఉన్న డెస్క్ అండ్ స్టాఫ్ దగ్గరికి వెళ్ళాము. మా బోర్డింగ్ పాస్, ఐడి కార్డ్స్ అన్నీ చూజ్ చేసి లగేజ్ సెండ్ చేస్తున్నాం అన్నమాట. మా వాడు జ్యూస్ కొనుక్కొని తాగుతున్నాడు. యాక్చువల్గా నేను శాండ్విచ్ తీసుకున్నాను అనమాట, ఆకలి వేస్తుంది. ఇది వచ్చేసి 200 రూపీస్ అనమాట. గేట్ దగ్గర నుండి కూడా చెక్కింగ్ అయిపోయింది. బయట బస్ కోసం వెయిట్ చేస్తున్నాము. స్పైస్ జెట్ రెడ్ కలర్లో ఉంటాయి అన్నమాట ఏరోప్లేన్స్, బస్సెస్ అన్నీ. వీడికి హైట్ సరిపోవట్లేదంట, నాకు బయట ఏం కనిపించట్లేదు అంటున్నాడు. యాక్చువల్గా స్లాబ్ వర్క్ ఉంది, అందుకని వెళ్తున్నాము. ఏరోప్లేన్లోకి వెళ్తున్నాం అనమాట. ఏరోప్లేన్ దగ్గర కూడా చెక్కింగ్ ఉంటుంది. టికెట్స్ ఏ సీట్ నెంబరో చెప్పాలి, వాళ్ళు టిక్ వేసుకుంటారనమాట. అందరు వచ్చినారో లేదో తెలుస్తుంది కదా. రాని వాళ్ళని ఫైనల్ కాల్ అని కాల్ కూడా చేస్తారు. చెక్కింగ్ అయిపోయాక ఏరోప్లేన్లోకి ఎంటర్ అయిపోయాం అనమాట. ఎంటర్ అయిన తర్వాత జర్నీ స్టార్ట్ అయిపోయింది. మేము హైదరాబాద్లో ల్యాండ్ అయిపోయాము. థ్యాంక్ యూ ఫర్ వాచింగ్ అవర్ వీడియో ఫ్రెండ్స్. థ్యాంక్ యూ. మీ సపోర్ట్ ఇలాగే మాకు ఉండాలని మేము కోరుకుంటున్నాము. మరొక వీడియోతో మేము ముందుకు వస్తాం ఫ్రెండ్స్. బాయ్. థ్యాంక్ యూ ఫ్రెండ్స్.